엽기 떡볶이 시켰어요. 엽기 떡볶이 먹을 거예요. 왜? 사랑의 여신이 있다면 저렇게 생겼을 것 같아. 계란찜 먹고 싶다. 안 매운 맛이야? 맛있다. 계란찜 여긴 안 하잖아. 해. 주문하는 거. 엄마도 먹어. 배우가? 맨날 시켜 먹는 거. 맨날 시켜 먹는다 맨날 하나. 거의 내가 가게에서 시켜 먹는 거 급으로 시켜 먹는 거. 거의 그런 급이다. 엄마 의자 어떡하지? 엄마 좀 덜어주세요. 됐어. 됐어. 손 다? 엄마 오늘 꼭 가져올게. 콜라. 많이 엄마가- 모여놨다니까 야, 다 버리고 3개밖에 엄마가 없어. 너한테는 콜라 쓰래? 어? 그런 말씀 하시지 마. 아니거든. 나보고 뭐야 그 우리 배달 음식 시켜 먹으면 콜라 맨날 남는단 말이야. 그거 없으면 거 그거 엄마 갖고 그래. 많이 모여놨다더니 조금밖에 없지. 왜? 그거 이모가 한번 닦으려고? 버렸어. 그 버린대잖아 저렇게. 아니 그 매형 온다고. 아니 그 아줌마가 버리는 거 왜 아빠가 버려. 매형 나중에 준비하는 거야? 어차피 사 먹어야 되는데 매우면. 아 나도 이렇게 대접받는 집에 장가 가야겠다. 그래라. 형이 장가 가긴 갈 건가 봐. 결혼할 것 같은데. 아 진짜 맛있다. 배고팠구나. 주먹밥 시킬까? 배고프지. 얘는 오자마자 밥을 엄마 얼마나 먹으라고 먹는지. 그래. 아니야 엄마. 김가루는 그야. 엄마 진짜 하얘. 엄마 진짜 하얘. 김가루 있어? 있지? 아니 김을 있잖아. 찢으면 비밀이. 김가루가 되는 거지. 거기다 밥 넣고 참기름이나 넣고 주물르면 되지. 완전 맛있겠다. 난 계란찜. 계란찜까지는 못해. 엄마 왜 차별해? 그거는 금방 되는 게 아니라 전자레인지 걸려. 돌리면 되잖아. 아니 그러니까 전자레인지 익는 시간이 오래 걸린다는 얘기요. 어. 한참 걸린다고 금방 안 익는다고. 계란찜은 기다리려면 기다리면 했어. 차별은 맨날 무슨 차별해. 엄마는 완전 차별이라는 말에 아주 뭐였지? 뭐야? 아주 싫지 엄마. 차별이라는 말 들으면 내가 뭘 차별했어 그래? 언니랑 나를 차별은 뭔 차별을 했어 그래? 언니는 해주고 난 안 해주고. 성현이도 차별한 누나들하고 차별한다고 하지만 그래서 자식이 많이 나면은 이런 부작용이 있어. 비교 대상이 있잖아. 얼마큼 먹었어 주먹밥? 한 그릇. 그만. 이건 주물르면 2-3개밖에 안 나와. 됐어? 응. 튀김이랑 세트를 시킬 걸 그랬어. 솔직히 별로야. 밥 볶아 먹어. 동대문 엽기 떡볶이. 어이없어? 성현이 빤스 접히는 거 아님? 성현아 너 빤스 봐. 카메라에 잡혀. 뭐 편집하면 되지 너. 성현이 안 봐도 편집할 성현 편집하지 말자. 성현 얼굴만 모자이크 해주자. 성현이 얼굴 안 나왔어. 그럼 몰라 제 빈댕이 나와 얼굴을 모르는데. 그래 좋아.
얼굴 모르면 엉덩이 나갈 수도 있지. 그러니까. 팬티 입었는데 뭐 어때? 편집해줄게. 아, 피곤해. 이번 주 노는 날은 잠이나 치컨 자. 나가 돌아다니지 말고. 이제 연애 안 하니까 성현이 시간 많잖아. 아이고 친구들하고 술 먹으러 성현이 여자 있어, 시간이 또. 없어. 스토커. 여자 없거든. 성현이 지향이 엄마가 물어보더라. 성현이 뭐 했느냐. 아, 오늘 입 터진 것 같아. 나 많이 먹을 수 있을 것 같아. 하긴 이거 맨날 터져 있어. 운동화를 컨버스 신을까? 너 신발 자꾸 저렇게 꺼내놓지 마. 질. 진짜 야. 헐. 컨버스 신을까? 나보다 더한데? 알았다고 하면 되지. 줄이 나보다 뭐야. 더 싸가지가 네, 알겠습니다. 없는데? 나보다 더 싸가지가 없는데? 안 보여. 싱거운 거 같은데? 뭐, 그래, 나봐, 언니. 김을 더 넣어야 되나? 김 더 넣으면 새콤해지는데. 맛소금을 더 넣어야 되나? 누나 컨버스를 신을까? 응. 올검을 신을까? 아니면 그냥 기본 신을까? 아무거나 신어. 엄마가 만든 엄마가 장이에요. 엄마가 입으라고 하는 거. 엄마가 시키면 해도 안 와. 아니, 그래서 그래요. 올검 아니면 기본. 기본. 올검이다 오늘은. 아니 엄마는 왜 보지도 않고 옷을 보고 신발을 정해줘. 엄마 그런 거 모른다고 네가 말해놔마나 뭐 저기 해놓은 거 뭐 그래. 그거 따뜻하게나 입고 가. 엄마는 그런 거는 관심 없어. 따뜻한 게 좋지. 그냥 맨발로만 안 나가면 돼. 동대문 옆집 떡볶이. 오늘 좀 신나나 봐 언니. 이 판때기 때문에. 이 판때기 갖고 그 욕을 먹었는데. 이거 먹어봐. 오늘 잘 보이죠? 제가 상을 하나 준비했어요. 나랑 별 보러 가줄래. 그거 아니야. 뭐거든? 나랑 별 보러 가지 않을래. 뭐야? 아, 뭐 봤어? 어디든 좋으니 됐어? 나랑 그만 너 가줄래. 찍어 먹게. 그러면 간이 더 맞아주니? 나랑 간보라고 가줄래. 이거야? 엄마 음식은 정말 맛있어. 엄마 왜 또 언니만 줘? 너무 간 보고 여기다 넣잖아 먹으라고. 야. 참냐. 차별마왕. 차별 대마왕. 안 그래도 둘째 딸을 불쌍히 여기는데 사람들이. 너 같은 둘째 딸은 할 만한 것 같아. 왜? 정말. 권력 위에 군림하고 있어. 나를 지배하자. 엄마 지배하고 싶지도 않거든. 우리 집 최고 권력자야? 최고 권력자인 나를 제가 지배하잖아. 아, 엄마가 최고 권력자인데 제가 지배해? 그러니까 그럼- 권력 위에 있다니까. 그럼 나는 몇 번째야? 넌 내 바로 밑에. 제가 내 위에서도 굴리면 내 위에서도 군림이야 그래. 내가 왕이 권- 될 상인가. 권력 위에 군림하는 애잖아. 너 때문에 웃은 거야? 얘들아 평범하지 않아. 진짜 우리 집은 다 분수만이. 우리 남편도 가끔 분수 따. 언니 얼굴에 꿀빛을 맺을 뻔했어. 아니 우리 남편도 가끔 분수 떠는데 경호도 만만치 않은 경우. 진짜 이렇게 데리고 와도 다들 원래 지 같은 사람 만나는 경. 야 드세요 여기 해놨으니까. 감 먹자 엄마 감. 강 없습니다. 홍시밖에 없습니다. 홍시 저기 여기 건조기 위에 하나 서 있네. 그게 웃겼어. 내가 왕이 됐다는 거. 왜 웃겼는지 알아? 형부가 맨날 그거 하거든. 얘가 하니까 또 너무 웃겨서.
잡았어? 잡아보자. 진짜. 내가 이거 지난번에 냉동실에 얼려놓은 거 버렸는데. 근데 오늘은 오뎅이 안 별로다. 먹어봐. 원래 여기 오뎅 시키면 오뎅이 별로야. 그렇네. 오뎅이 별로네. 아빠는 오뎅 좋아하는데 아빠 엄마랑 주자. 저는 왜? 떡은 안 먹고 오뎅만 먹네. 아빠 오뎅만 주자. 우리 떡 다 먹어. 지난번에 이거 떡 좀 줘봐 엄마. 이거 오뎅을 내가 골라 먹었다. 떡은 별로 그때 떡이 많아갖고 나는 오뎅 배터리 없다. 별로 없어서 내가 오뎅을 먹었는데 배터리 아빠가 맨날 없어. 나한테 막 신경질 내는겨. 오뎅 자기 좋아하는데 응? 오뎅을 다 골라 먹었다고 나한테 막 왜 신경질 몰라 내더라. 먹었어. 그래서 내가 아유 기가 막혀가지고 됐어 엄마. 어차피 좀 있으면 꺼질 것 같아. 아 근데 진짜 만찬이다. 엄마 왜 또 차별하고 있어? 또 뭘 또 왜 또 차별해. 차별하고 앉아있어? 언니만 다 주려고? 언니가 달라 그러니까 주지. 난 뭐 먹어? 그만 좀 엄마. 야야야. 야. 여러분 애가 많으면 이런 거예요. 근데 엄마 주먹밥 맛있어. 안 있으면 많이 먹어. 근데 왜 그거 여기 없어? 뭐. 장아찌 안 꺼내나? 이거 안 먹어. 무장아찌랑 엄마 먹으면 마음이야. 맛있는데. 안 먹어서. 장아찌 주세요? 아니 그냥 이거 보니까 생각났어. 안 먹어서. 엄마는 알타리가 최고지. 알타리 있어? 아, 당연히 있겠지. 있겠어. 달라는 말이야. 달라고 그냥 그래야. 엄마는 뭘 대꾸라고 있어. 그냥 갖고 오면 되지. 엄마가 어느 순간부터 무서워졌어. 엄마 원래 예민녀야 예민녀. 엄마 토스트 맛있어? 오 기가 막혀. 근데 계란이 조금 실패야. 계란이 좀 근데 너무 작아. 아침에는 토스트 먹어요. 먹기 위해 사는 사람 같아. 맨날 먹는 사람이. 학교에 가서도 먹는 생각만 하나 봐. 나 지금 놀린 거야? 응. 전화해갖고 진중? 먹는 사람. 버린 거야. 알타리 하나 찍고 싶은데. 그러면 알타리 한 번만 그 찍어줘. 쐐기는 맛있어 없는데? 걔는 잎새기를 안 먹어. 아. 뿌리만 먹어. 걔는. ASMR. 손을 다 가리고 있어. 나도 토끼 모자 하나 살까? 토끼모자 홈플러스에서 공짜로 준게 얼마 지상 사면 거기 나와. 야, 그만 줘도 돼 엄마 먹어. 전단지. 소리도 있댔는데.